열심히들 먹고 있네요. 지금 보시면 세레마죠. 요 녀석이 세레마입니다. 두 마리. 지금 요 녀석은 실키, 인천에서 갖고 온 알에서 부화됐죠. 세레마다 아주 귀엽죠. 요 녀석은 꽁닭 태어난 지 며칠 안 됐어요. 열심히들 먹고 있습니다. 지금 맨 처음에 합사를 시키면 이제 쪼아요. 부리로 살짝 뭐 발이라든가 불이라든가 이렇게 쪼아요. 쪼다가 그 다음에 어느 정도 시간이 지나면 괜찮아지는데 쫄 때 잘 보셔야 돼요. 왜냐하면 넘어지기도 하고 엎어지기도 해서 이제 바로 해주고 그래야 되거든요. 너무 어렸을 때 합사는 좀 그렇고요. 비슷한 개체들이 그러니까 태어난 지 이제 비슷한 개체들은 가능할 듯 하네요. 태어난 시점이 비슷할 때는 이제 합사가 가능할 수 있죠. 엄청 활발하죠? 네. 이제는 잘들 지내고 있네요. 그러니까 한 마리 합사 들어갈 때는 아주 신중히 한 하루 정도는 잘 보셔야 돼요. 그러니까 처음에 너무 심하게 쪼면 이제 합사가 안 되는 거죠. 근데 이제 발이나 부리 같은 경우 쪼았을 때 뭐 아직은 어리니까 크게 뭐 그렇게까지 다치게 안 하면 그냥 놔두셔도 되고 아니면은 빼야 돼요. 근데 우선 등치가 좀 비슷해야 돼요. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 예쁘죠? 이번엔 좀 줄무늬가 나게 태어났네요, 꽁닭이.